త్యాగాల పాటవన్నో మాయన్న గద్దారన్న ఉద్యమాల బాటవన్నో మాయన్న గద్దారన్న త్యాగాల పాటవన్నో మాయన్న గద్దారన్న కొంచెం సౌండ్ పెంచండి. ఒక్క నిమిషం 2 నిమిషాలు పాడదాం. కట్ చేస్తా. మీరు సౌండ్ పెంచాలి, క్లాప్స్ కొట్టాలి. త్యాగాల పాటవన్నో మాయన్న గద్దారన్న ఉద్యమాల బాటవన్నో మాయన్న గద్దారన్న ఎగిరేటి పోరాట జెండవు నీవు పక్క పలసానుల దండువు నీవు త్యాగాల పాటవన్నో మాయన్న గద్దారన్న ఉద్యమాల పాటవన్నో మాయన్న గద్దారన్న ఉద్యమాల బాటవన్నో మాయన్న గద్దారన్న గద్దరన్నకు నివాళులు అర్పిస్తూ ఈ పాట త్వరలో మీ ముందుకు తీసుకువస్తా ఉన్నాం. నిన్ననే ఆవిష్కరణ అయ్యిండే గద్దరన్న యొక్క జీవిత చరిత్రను ఆవిష్కరించే విధంగా పాట ఉండాలి. ఒక్క పదం ఒక్క లైన్ కూడా తప్పకుండా ఆయన జీవిత నేపథ్యం, ఆ జీవిత ప్రధానమైనటువంటి ఘట్టాలు ఆ పాటలో ఉండాలని చెప్పి కొంచెం ఆపినం. అది దాదాపు విలిశాలలో మా సొంత ఊళ్ళో విగ్రహం పెట్టాలనుకుంటున్నాను. బహుశా ఆ వేదిక మీదనైనా దాన్ని ఆవిష్కరింపజేయాలనేటువంటి ప్రయత్నం సీరియస్గా చేస్తున్నామని చెప్పి తెలియజేస్తూ ఈ ఉస్మానియా యూనివర్సిటీ వేదిక మీద అనేక మంది అమరులను స్మరిస్తూ ఆయన పాటతో అనేక మందిని కదిలించిండు, కోట్లాది మంది నడిపించిండు. అదంతా చరిత్ర. ఎంత చెప్పినా మనం చిన్నవాళ్ళం, అది చాలా తక్కువ అవుతుంది. మహానుభావుడు, మహోన్నతమైనటువంటి శిఖరం. ఈ నేల మీద గద్దరన్న పుట్టిన నేల మీద నేను కూడా పుట్టినందుకు గర్వపడుతున్నాను. ఇంతకంటే నేను చెప్పేది ఏం లేదు. ఒక్కరొక్కరు ఒరిగిపోయి సుక్కలలో కలిసినారు, సుక్కలలో కలిసి మీరు సూర్యులయ్యి వెలిగినారు. మీరు ఏ దిక్కు లేనొల్లకు ఆ దిక్కు చూపే సుక్కలయ్యిందో. వందనాలు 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 వీరులారా సూరులేరం కాడి కల్లా బిడ్డలారా. రైతు కూలి అన్నలారం మీరు కాకమ్మలయ్యి వస్తారా, మా కడుపు తీపి చూసిపోతారా. మీకు వందనాలు వందనాలమ్మో. అట్లా అనేక ప్రభావితం చేసేటువంటి పాటలలో తెలుగు సీమలో తెలంగాణలో నల్లగొండరా కారం పొడి బల కారం పొడిరో కళ్ళనందుకొని రజాకార్లతో రణం చేసిన నల్లగొండరా ఎర్రగుండెరా. నువ్వు నల్గొండ ఆశలే, నువ్వు సిలకమ్మ సిలకమ్మే, వందనమో వందనమమ్మో. అనేక పాటలు, అమోఘమైన పాటలు. ఈ భూమి ఆకాశం ఉన్నంత కాలం పదిలంగా గద్దరన్న పాట ఉంటది. గద్దరన్న భౌతికంగా లేడు తప్ప ఆయన మన మధ్యన అన్యాయం జరిగిందంటే గద్దరన్న పాట ఉంటది కనుక ఎక్కడి పోలేదు. గద్దరన్న మన గుండెలో ఉన్నాడు, రేపు భవిష్యత్తు ఎదిగే తరాల్లో ఉన్నాడు. నిత్యం తను రాసుకున్నట్టుగా పొడుస్తున్న పొద్దు అని చెప్పి పొడుస్తున్న పొద్దులో ఎప్పటికీ గద్దరన్న పదిలంగా ఉన్నాడు ఉన్నాడు ఉన్నాడు. థ్యాంక్ యూ.